모닥불의 향연. 나는 고향에 내려가면 앞마당에서 모닥불을 피워놓고 일종의 멍 때리기를 합니다. 바람이 스치듯 지나가고 어둠이 천천히 내려앉을 때 모닥불은 하나의 생명처럼 깨어납니다. 작은 불씨가 나무를 만나 숨을 얻고 그 숨결은 이내 세상을 물들이며 타오릅니다. 모닥불 앞에서는 아무 말이 필요 없지요. 말보다 빛이 더 많은 이야기를 하기 때문입니다. 모닥불을 보고 있노라면 타들어가는 장작의 귓속말, 불꽃이 튀며 그리는 짧은 궤적 하나에도 삶의 한 장면이 깃들어 있습니다. 나는 그 불빛 속에서 지난 시간을 봅니다. 잊고 싶었던 기억도, 다시 꺼내보고 싶은 얼굴도 그 불꽃의 흔들림 속에서 피어오릅니다. 젊은 날, 모닥불 앞에서는 서로의 눈빛이 언어가 되고 온기가 마음을 이어주곤 했지요. 화려함이 아니라 존재의 나눔으로 이루어진 축제. 불꽃 하나, 손 내미는 빛 하나가 서로의 거리를 녹이고 마음의 벽을 허물었습니다. 그곳에서는 시간이 느려지고 사람은 다시 사람을 바라보았습니다. 그래서 세상 모든 불빛 중 가장 따뜻한 것은 타오르는 불이 아니라 그 곁에 앉은 사람의 마음이라고 느꼈지요. 밤이 깊어질수록 모닥불은 작아지지만 그 불빛이 남긴 여운은 더 깊어집니다. 불이 남긴 것은 제가 아닙니다. 사라지는 불꽃이 가르쳐주는 건 모든 온기는 결국 나눌 때 완성된다는 것이지요. 그리하여 모닥불의 향연은 끝이 아니라 우리 안에서 다시 타오르는 시작입니다. 깊어가는 가을밤, 곁에 있는 사람과 모닥불은 어떠신가요?